อาหารเที่ยงเด้อ มาเด้อ มากินข้าวเที่ยงนำกันพี่น้อง ต้มมาม่า ใส่ไส้กรอก ไส้กรอกนี่ก็ใหญ่ๆ ไส้กรอกนี่ก็ได้ก็ ใส่ไส้กรอก ใส่เนื้อหมู ไส้กรอกนี่แซ่บแซ่บพี่น้อง สามอัน 80 กว่าบาท สามชิ้น หรือว่าสามก้อนนี่ละ สามอันนี้นะ 80 กว่าบาท แต่ว่าก็แซ่บขนาดใด แซ่บมันสมราคาแพงหั่นละ ใส่เนื้อหมู แล้วก็ใส่อันก้านผักชี แต่ว่าจิถ้ามันฟดก่อน จึงจิเอาอันมาม่าใส่ แล้วละเด้อ โรยหน้าด้วยผักชี หรือว่าหอมป้อมพี่น้อง เป็นตาแซ่บแท้ว่า เต็มถ้วยเลย แล้วก็จะเติมบักเผ็ดลงไป เติมบักเผ็ดลงไปนี่ก็จิแซ่บขนาดนี้นะ บักเผ็ดผง เผ็ดผงเติมลงไป หอมห่วยๆ เลย บักเผ็ดผงนี่ก็เอามาแต่ประเทศลาวพุ้นละ แม่คั่วแม่ตำให้ทั้งหลานกับปานนั้น ทั้งแม่ทั้งหลาน จ้างหลานตำ จ้างหลานปั่น เป็นตาแซ่บแท้ว่าพี่น้อง เบิ่งน้ำมัน เส้นก็บ่ได้ต้มแบบว่าเปื่อยหลายเด้อ เส้นก็ได้ มากินนำกันเด้อพี่น้องเอ้ย เป็นตาแซ่บขนาดเลย หอมห่วยๆ เลย